পৃথিবীর জমিনত দুনিয়াত বেগ্গুনরে হষ্ট দিল মা, অনরে আঁই হষ্ট দি ন ফারিয়ুম। অনে 10 মাস 10 দিন ফেডত রাইক্কন দে মা, একদিনর হষ্ট পৃথিবীর জমিনত হনে কেউ ফরিশোধ গরি ন ফারিবো। ও মা, অনে কিয়ল্লা হাইনতে লাইগ্গন দে? অ ফুত, হান্দি দে কিয়ল্লা হইত ফারন না? তুই এক সময় ছোড হালে আছিলি দে, এন সময়র মইধ্যে আঁই ইলিম মাছ আন্নিলাম দে, কেডা বাছি বাছি তোরে হাবাইলাম। অ ফুত, আজিয়া আঁরে হাবর দে, আঁত্তুন হলিজা ঠান্ডা গিয়ে গই। অ ফুত, আঁত্তুন তোরে বাইল্লা হালে হাবাইলাম দে ইয়ান মনত ফরি গিয়ে দে, আঁত্তুন চোক ফাড়ি উইট্টে দে, আঁই হান্দির দে। মা বাফরে দোয়া গরিবাল্লাই হোয়া ফরিবো না? পৃথিবীর জমিনত মা বাফরে দোয়া গরিবাল্লাই হোয়া ন ফরে। ফোয়ার ছেলে সন্তানর আচার ব্যবহারে মা বাফ খুশি অই যাইবোই। জমিনর মইধ্যে মা বাফ খুশি রাখিলে, মা বাফ খুশি রাখিলে আসমানর মালিক, আরশর মালিক, আরশর মইধ্যে আল্লাহ খুশি হয়ে যাবে। الذي أرسله الله بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. فقد قال الله تعالى في كلامه المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي جاهد الكفار والمنافقين واغلظ عليهم ومأواهم جهنم وبئس المصير. وقال الله تعالى في آية أخرى: قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. صدق الله العظيم وصدق رسوله النبي الكريم. قال رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده. أو كما قال النبي عليه الصلاة والسلام. সবাই দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. ঐতিহ্যবাহী পেকুয়া উপজেলার অন্তর্গত রাজাখালী ইউনিয়নের টেকগোনাপাড়া ইসলামী সমাজ কল্যাণ পরিষদের উদ্যোগে কর্তৃক আয়োজিত আজকের মাহফিলের সম্মানিত সভাপতি, মৌলভীবাজার ফারুকিয়া সিনিয়র মাদ্রাসার সাবেক অধ্যক্ষ হযরত মাওলানা আহমদ ফারুক আজাদ সাহেব মদ্দিজিল্লুহুল আলী। উপস্থিত আছেন ফইসুরি কামেল মাদ্রাসার স্বনামধন্য অধ্যক্ষ আলহাজ হযরত মাওলানা মোশাররফ হোসেন সাহেব। আজকের মাহফিলের প্রধান আকর্ষণ, প্রধান ওয়ায়েজ, বিশিষ্ট ইসলামী চিন্তাবিদ, ফখরুল ওয়াইজিন হযরত আলহাজ মাওলানা হাফিজুর রহমান সাহেব মদ্দিজিল্লুহুল আলী। মগরিবর ফর যিনি আলোচনা করে চলে গেছেন হযরত মাওলানা অধ্যাপক মাহমুদুল হাসান সাহেব দামাত বারকাতুহুমুল আলিয়া। আমার পরে যিনি আলোচনা করবেন হযরত মাওলানা মাহমুদ মাদানী সাহেব, বারাকাল্লাহু ফি হায়াতি। মঞ্চে উপবিষ্ট নাপিতখালী দারুল উলুম মাদ্রাসার স্বনামধন্য মুহতামিম হযরত আলহাজ মাওলানা জাবের হোসেন কাসেমী সাহেব দামাত বারকাতুহুমুল আলিয়া। উপস্থিত আছে হযরত মাওলানা মোহাম্মদ হোসেন সাহেব, ও দিগার হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম ও বেরাদারানে ইসলাম। আঁই অনরার সামনে আল্লাহ পাকর 30 পারা কালামুল্লাহ শরীফর এক টুকরা দুইয়ো আয়াতে করিমা তেলাওয়াত গরিগি। সঙ্গে সঙ্গে সরদারে দু জাহান হযরত মুহাম্মদ মুস্তাফা আহমদ মুজতবা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অসংখ্য হাদিস অলত্তুন উগ্গা হাদিস তেলাওয়াত গরিগি। আয়াতে করিমা এবং হাদিসর সংক্ষিপ্ত আলোচনা গরি শেষ গরিগম। যেহেতু দূরত্তুন বক্তা দাওয়াত দিয়ে আলোচনা হুনিবান, যিবারে প্রধান বক্তা এডে আলোচনা গরিবাল্লাই দিয়ে সারা বাংলাদেশত চিনে, অনরাও চিনন, ও দীর্ঘক্ষণ ইনশাল্লাহ আলোচনা গরিবো। বর্তমান এ দেশর পরিস্থিতি বেশর হম বিয়াগ্গুনে জানো। ন জানন দেন দিক্কে কিয়ো নাই। আছন না? যাত্তুন ফুসারি গরিবে গরন, অশান্তি বাদে শান্তি, ন মাতরগা, অশান্তি বাদে শান্তি নাই। তার মানে চইল মঙ্গা, ডাইল মঙ্গা, ডিম মঙ্গা, বেগ্গিন, হঅ নে ন হঅ? আঁরা অশান্তি চাচি, বেগ্গুন অশান্তির হতা হই। কিন্তু যিয়ানদি চাইলে আঁই এদ্দে অনে শান্তি থাইক্যুম, সারা বিশ্বর মানুষ শান্তি থাকিবো, এই জাগাত আঁরা যাই, ন যাই। ঠিক কিনা হন না? জাগা ইয়ান হডে? অশান্তি, অশান্তি হই দুঁরির, শান্তির বাজারত তো শান্তি নাই। তো শান্তি হডে? শান্তি রাখিয়ো গো অনর আঁর মালিক আছে, সেই মহান রব্বুল আলামিনের হাছে। ঠিক কিনা হন চাই? এই যে 5 আগস্ট সরকার ফতন অইয়ে, ঠিক না? যেডে একজন প্রধানমন্ত্রী দীর্ঘ 16 বছর রাষ্ট্র চালাইয়ে, যিবার ছবি মাথার উঅর রাইক্তো, মাথার উঅরদি ন রাখিলে সরি গিয়্যই। ঠিক কিনা হন না, ন মাতন কা? ফতন অনর ফরে এই ছবি মাথার উঅরত্তুন লামাই হডে দের? এই ক্ষমতা ইয়ান লই এই দেশত খুন, রাহাজানি, চুরি, ডাহাতি, মস্তানি এবং টেন্ডারবাজি এন কিছু বাকি নাই। দুনিয়ার সমস্ত মানুষে বেগ্গুনে দেইক্যে দে বাংলাদেশর অবস্থা, ঠিক কিনা হঅ? বন্দা চিরস্থায়ী নয়, বন্দা অইলদে ক্ষণস্থায়ী, চিরস্থায়ী হন? তে চিরস্থায়ী যিবা, ইবা না দুনিয়ার ক্ষমতা বেগ্গিন আঁর আতত থাকিবো, দুনিয়ার হনো কিয়ার আতত ন থাকিবো, ইয়ান হইত ফারিবো। যিবা ক্ষণস্থায়ী, আজিয়া থাকিদ্দে মানুষ ইবা হালিয়া কেন গরিয়ুম হইত ন ফারিয়ুম, ইবা এক্কানা ক্ষমতা অহংকার গরি, ঠিক কিনা হন না? আঁই অনে টার্গেট এক্কান, কল্পনা এক্কান, বাস্তবায়ন গইত্তো যাইয়ুম দে এক্কান, কিন্তু আঁর দে অনর মালিকে যুদি ইয়ানর মইধ্যে রাজি নয়, অনরা আঁরার দ্বারাই ইয়ান গরন সম্ভব। টার্গেট গইর্গি দে এত বছর ফইয্যন্ত থাইয়ুম। সম্ভব অইয়ে না? ন মাতন কা, সম্ভব অইয়ে না? হারন অনরা আঁরার ক্ষমতার বলে পৃথিবীত কিছু গরা ন যাইবো, যুদি আল্লাহ চায় গরা যাইবো। আল্লার নবীরে নবুয়তর 13 বছর জিন্দেগি মক্কার জমিনত। রাতিয়া ঠিক মতে ঘুম যাইতো ন দে, হানা হাইতো ন দে, বাজারত যাইতো ন দে। রসুলরে ফাগল বুলি গালি দিয়ে, জাদুগর বুলি হইয়েরে ডাইক্কে, কবি হইয়েরে ডাইক্কে। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 8ম হিজরিত মক্কা বিজয় অনর ফরদি যারা ফাগল বুলি হই, কবি বুলি হই, জাদুগর হই, এরা বাইর গরি দিয়ে, ইতারারে নিরাপত্তার ঘোষণা দিয়ে। সুবহানাল্লাহ হন না। দিয়ে না ন দে? ন মাতন কা? দিয়ে দুন কাফেররা নাকি মুসলমানরা? কাফের অলরে। বর্তমান যুগত এন পরিস্থিতি আঁরাত্তু আইগিয়ই, বাফর হাছে ফোয়া নিরাপদ নাই, ফোয়ার হাছে বাফ নিরাপদ নয়, নিজর স্বামীর হাছে স্ত্রী নিরাপদ নয়। ঠিক কিনা হন চাই? যে মাইয়াফোয়া মা, বাফ, আত্মীয় স্বজন বেগ্গুন ফেলাই স্বামীর হাছে তুলি দিয়ে দে কিয়ল্লাই, ইতার হাছে নিরাপত্তা থাইবো দে। আজি এক্কান ইন্টারনেটত ফাইলাম দে এন মারা মারেদ্দে জাদুরে, উগ্গা মাইয়াফোয়ারে, সম্ভবত স্বামী, আত বাইন্দি, আত বান্দি ফিছনে বাইন্দি মারের। এর ফরেদি ঠেং যেত্তে লারের আবার ঠেং বাইন্দি। আইচ্ছা, দুনিয়াত যে মাইয়াফোয়া মা, বাফ, আত্মীয় স্বজন বেগ্গুন ফেলাই স্বামীর ইক্কা চাই জীবন যৌবন শেষ গরি দের, এই স্বামীর হাছে যুদি বউঅর নিরাপত্তা ন থায়, নিরাপত্তা হডে থাইবো আঁরে হন? ও মুসলমান, আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ বেয়াগ্গুনে ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অষ্টম হিজরিত মক্কা বিজয় অনর ফরে যেই সমস্ত কাফের অলে আল্লার নবীরে ফাগল বুলি হই, জাদুঘর বুলি হই, কবি বুলি হই, এরে বাইর গরি দি, আল্লার নবী ওই সমস্ত কাফের অলরে নিরাপত্তার ঘোষণা গরি গিয়ে, সুবহানাল্লাহ। মক্কা বিজয় অনর ফরে কাফের অলে আইয়েরে রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, মক্কা শরীফর ফুল ক্ষমতা অনে পয়গাম্বরর হাতত, অনে নবীর হাতত। ও নবী, এহন যুদি অনরে 13 বছর নবুয়তর জিন্দেগির মইধ্যে আঁরা কাফের অলে জ্বালাই দি, অত্যাচার জুলুম গরি দে, রাতিয়া ঘুম যাইতো ন দি দে, আরামর বিছানাত বাজারত যাইতো ন দি দে। নমাজ ফরিলে অনে নবীর ফিডর উয়ারদি উঁডর ঝোলা তুলি দি দে। নবী, ইনর প্রতিশোধ যুদি লই যাইতো চন দে অয়, মক্কার জমিনর একজন মানুষও বাঁচি ন ফারিবো। মক্কার জমিনর মইধ্যে রক্তর বইন্যা বাই যাইবো গই। নবী, অনে আঁরার লাই কেন আচরণ গরিবান আঁরা টের ন ফাইর। পয়গাম্বরে হদ্দে, তোঁয়ারা আঁরে কবি বুলি হই, আঁরে জাদুঘর বুলি হইয়েরে আঁরে মক্কাত্তুন বাইর গরি দিয়ো, ফাগল বুলি হই আঁরে বাইর গরি দিয়ো। আমি নবী প্রতিশোধ লইবাল্লাই আইস্যি দে নয়, আমি সারা বিশ্ববাসীর জন্য রহমত হিসাবে দুনিয়াত আইস্যি দে। ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। অনে এহন আঁরার লাই কিভাবে ব্যবহার গরিবান আঁরা টের ন ফাইর। আল্লার নবী হদ্দে, তোঁয়ারাত্তুন কি মনে লয়? হদ্দে আখুন করিম ওয়া ইবনুন করিম। আঁরাত্তুন মনে লদ্দে অনে একজন দয়াবান ভাই অইবান আঁরার। আবু সুফিয়ান সহ যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, 10,000 খোদায়ি লস্কর লই মক্কা বিজয়ী। এই সময় যুদি অনরা প্রতিশোধ লই যাইতো চন, একজন কাফেরও আঁরা বাঁচি ন ফারিগুম। আল্লার নবী তহন ডাক দেদ্দে, আবু সুফিয়ান, আমি রহমতর পয়গাম্বর, এক নম্বরর মইধ্যে আঁই তোঁয়ারারে নিরাপত্তার ঘোষণা গরি দিদ্দে, মান দাখালাল মাসজিদাল হারাম ফাহুয়া আমিন। সুবহানাল্লাহ হন না। ও মক্কার কাফের অল, তোঁয়ারা যারা মসজিদে হারামর ভিতরে ঢুকি যাইবা গই, তোঁয়ারারে আঁই নিরাপত্তার ঘোষণা দিলাম। আবু সুফিয়ানে যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা সমস্ত কাফের তো খানায়ে কাবার মইধ্যে ন আইট্যুম, এডে তো আঁরা বেগ্গুন সম ন অইয়ুম। আল্লার পয়গাম্বরে তহন ডাক মারের, ওয়া মান আগলাকা বাবাহু ফাহুয়া আমিন। তোঁয়ারা যুদি ঘরর দরজা বান্ধি বই থাকো, ঘরর দরজা ভিতরে থাকিলে তোঁয়ারা নিরাপত্তা থাকিবা। ঘরত্তুন বাইর গরি তোঁয়ারারে নির্যাতন গরা ন যাইবো। আল্লার পয়গাম্বরে আবার ডাক মারের, ওয়া মান দাখালা দারা আবি সুফিয়ান ফাহুয়া আমিন। যারা আবু সুফিয়ানর ঘরর মইধ্যে ঢুকি গিয়ো, তারার নিরাপত্তার ঘোষণা গরি দিলাম। সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। সুবহানাল্লাহ। একটু জোরে আওয়াজ দিয়ে, সুবহানাল্লাহ, আলহামদুলিল্লাহ। আরেকটু জোরে জোরে, সুবহানাল্লাহ। ওয়ালা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে বাজি, ইসলামে বিজয় অনর ফরদি মানুষরে নির্যাতন গরনর ইসলামে সমর্থন ন গরে, ঠিক কিনা হঅ? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে পৃথিবীর জমিনত একমাত্র ক্ষমতার মালিক হন? ন মাতন কা, ক্ষমতার মালিক হন? সম্মান দনর মালিক হন? বেইজ্জত গরনর মালিক হন? পৃথিবীর মইধ্যে যুদি আল্লায় হনকিয়ারে বেইজ্জত গইত্তো চায়, ইতারে অনর সম্মান দিবার লাই দুনিয়াত হনো মানুষ নাই। আল্লায় যুদি সম্মান দিতো চায়, ইতারে বেইজ্জত হনকিয়া গরি ন ফারে। আল্লায় যুদি ক্ষমতা দিতো চায়, ক্ষমতাত্তুন লামাইবার অধিকার পৃথিবীর জমিনত কিয়ত্তুন নাই। আল্লায় যুদি ক্ষমতাত্তুন লামাইতো চায়, ক্ষমতাত রাখিবার অধিকার কারও নাই। ঠিক কিনা হন না? আয়াতে করিমা যিবা তেলাওয়াত গইর্গি, আল্লার নবী মক্কা বিজয়র ফরে যেত্তে নাকি এরে আল্লার নবী সাহাবায়ে কেরাম অলরে হদ্দে, আল্লাহ পাকে আঁরে মক্কাত্তুন বাইর গরি আবার মক্কায় আঁরে আল্লায় বিজয় দিয়ে। কিন্তু আমার সাহাবি অল, আঁই দেখিদ্দে ফারস্য দে রুমরও আমার হাতত আল্লায় মুসলমানর হাতর মইধ্যে বিজয় দিবো। সুবহানাল্লাহ। কাফের অলে হতা ইয়ান যেত্তে উইন্নে, হদ্দে মুসলমানে মক্কা আদ্দে মদিনা ফাইয়েরে ইতারাত্তুন নঅর বলে, ইতারারে বলে আবার রুম আদ্দে ফারস্য বিজয় দিবো। হন, রুম আদ্দে ফারস্য বিজয় দিবো? ইয়ান এক্কানা ঠেট মারে ঠেসরাইয়েরে হঅর, কিয়ল্লা হদ্দে হইতো না, ফারস্য আদ্দে রুম আছিল দে শক্তিশালী দেশ। কি দেশ হন? শক্তিশালী দেশ। হদ্দে ইতারা মুসলমান অনে ফারস্য আদ্দে রুমরে জয় গরিত ফারিবো নাকি? তহন আল্লাহ পাক আয়াত ইবা নাজিল গরি দিয়ে। আয়াত ইবা নাজিল গরি কি হঅর? قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. অ নবী, অনে মুসলমানর হাতত যে সমস্ত কাফের অলে হঅর, রুম আদ্দে ফারস্য বিজয় গরি ন ফারিবান, জগতর মানুষ অলরে অনে নবী হই দন, ক্ষমতা দইয়ো আল্লাহ, ক্ষমতাত্তুন লামাইয়ো আল্লাহ, সম্মান দইয়ার মালিক আল্লাহ, অসম্মান গরনর মালিকও আল্লাহ। সুবহানাল্লাহ। পৃথিবীর উগ্গুয়া শ্রেষ্ঠ জালেম আছিল। জালেম তো হউগ্গুয়া আছিল, এত্তুন উগ্গুয়া নাম আছিল দে ফেরউন। কি নাম হন? কি নাম? ডঁর গরি হন, কি নাম? ফেরউন, পৃথিবীর শ্রেষ্ঠ জালেম। ক্ষমতাত টিকে থাকিবল্লাই বুলি বনি ইসরাইলর হাজার হাজার সন্তান হত্যা গইর্গে। ঠিক কিনা হঅ না? একদিন ফেরউনে স্বপ্নত দেখেদ্দে, মুলকে শামত্তুন এক্কান আগুন আইস্যে। মুলকে শামত্তুন আগুন আইস্যে। আগুন আইয়েরে কিপ্তি বংশর, অর্থাৎ ফেরউনর বংশরে কিপ্তি বংশ হইতো। এই কিপ্তি বংশর ঘর বাড়ি বেয়াগ্গিন জ্বলাই ফেলাইয়ে। কিন্তু বনি ইসরাইলর এক্কান ঘর বাড়িও ন জ্বলায়। সুবহানাল্লাহ হন না। স্বপ্ন দেইক্যে দে কি, বনি ইসরাইলর এক্কান ঘর বাড়ি ন জ্বলায়, কিপ্তি বংশর সমস্ত ঘর বাড়ি বেয়াগ্গিন জ্বালি ফেলাইয়ে। স্বপ্নত দেখনর ফরদি ইতে চমকি গিয়ে, ডরাই গিয়ে। কি ব্যাপার? আঁর বংশর ঘর বাড়ি বেয়াগ্গিন জ্বলি ফেলাইতো স্বপ্ন দেইলাম, কিন্তু বনি ইসরাইলর এক্কান ঘরবাড়িও ন জ্বলে। তহন গণক অলরে ডাইক্কে। ডাকনর ফরেদি হদে, গত রাতি আঁই স্বপ্ন দেখিলাম দে, মুলকে শামত্তুন বাইতুল মুকাদ্দাসর ইক্কেত্তুন এক্কান আগুন আই কিবতি বংশর সমস্ত ঘরবাড়ি বিয়াগ্গিন জ্বালাই ফেলাইয়ে, কিন্তু বনি ইসরাইল এক্কান ঘরবাড়িও ন জ্বলে। তহন ইতারা সিদ্ধান্ত দিল দে, হদে অতি সত্বর বনি ইসরাইলরত্তুন উগ্গা সন্তান জন্ম অইবো, যিবা অনর রাজত্বরে হারি লইবো। সুবহানাল্লাহ। কি লইবো? রাজত্বরে হারি লইবো। এ হতা যেত্তে হইয়ে, ইতারা মন্ত্রী ফরিষদত বৈঠক গরি হদ্দে, আজি অইতে বনি ইসরাইলর ঘরর মইধ্যে যেদুগ্গুন মরদ ফোয়া অইবো, বেগ্গুনরে হইত্যা গরিবা, মাইয়াফোয়া অলরে হইত্যা ন গরিবা। এহন হাম শুরু গরি দি, কতল গরির দে কিয়ল্লা? ন মাতর কা? মাশাআল্লাহ। কতল গরির দে কিয়ল্লা? ক্ষমতা টিকাইবাল্লাই। মানুষ কুন গরি ক্ষমতা রাখা ন যায় যদি আল্লায় ন রাখে, ঠিক কিনা হন না? লা ইলাহা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়া লা ইলাহা, ওয়া লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ। নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, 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 লা ইলাহা। এহন ইতারা আইয়েরে যাত্তে বনি ইসরাইলর সমস্ত মরদফোয়া বেগ্গুনরে হইত্যা গরের, মাইয়াফোয়া অলরে হইত্যা ন গরের। এহন এই যুগর মইধ্যে বনি ইসরাইলর দ্বারাই নিম্ন নিম্ন হাম যিন আছিল, নিরিশ হাম যিন আইতো, ইন ফেরইন্নে গরাইতো। ভালা হাম যিন আছিল, ইন গরাইতো দে ইতার বংশর মানুষ দি, কিবতি বংশর মানুষ দি। এহন ইতারা আবার আইয়েরে অভিযোগ গরেদ্দে, এহন বনি ইসরাইলর আতে হাম যিন গরাইতান, এইভাবে যদি মরদফোয়া হইত্যা গরি ফেলন, ভবিষ্যৎ হাম ইন তো আঁরাত্তু গরা ফরিবো। এক কাম গরন বাদশা সাব, এই এক বছর হইত্যা গরন, আরেক বছর হইত্যা ন গরন। এক বছর হইত্যা গরি মইধ্যেদি এক বছর ন গরিবান, এরফর আরেক বছর গরিবান। আল্লার কুদরত বুঝন দায়। যেই বছর হইত্যা ন গরিবো হইয়ে, এই বছর মুসা আলাইহিস সালামর ভাই হারুন আলাইহিস সালাম দুনিয়াত আইস্যে। যেই বছর হইত্যা গরিবর অর্ডার, এই বছর মুসা আলাইহিস সালাম দুনিয়াত আইস্যে। সুবহানাল্লাহ। এ হার খেলা? ন মাতো কা, হার খেলা? আল্লাহ তোমার লীলা খেলা, কেউ বোঝে কেউ বোঝে না। মৌলা তোমার লীলা খেলা, কেউ বোঝে কেউ বোঝে না। তুমি কাউকে রাখো 10 তলাতে, কাউকে রাখো গাছতলায়। মৌলা তোমার লীলা খেলা, কেউ বোঝে কেউ বোঝে না। ইব্রাহিম তোমার নবী ছিল, নমরুদে আগুনে ফেলল। ইব্রাহিম তোমার নবী ছিল, নমরুদে আগুনে ফেলল। ইব্রাহিম তোমার নবী ছিল, নমরুদে আগুনে ফেলল। ফালাই না ফালা? আগুনেতে ইব্রাহিম নবীর একটা পশম জ্বলল না। মওলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। তুমি কাউকে রাখো 10 তলাতে, কাউকে রাখো পাঁচ তলায়। মওলা তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। মুসা তোমার নবী ছিল, তুর পাহাড়ে সওয়াল করত। মুসা তোমার নবী ছিল, তুর পাহাড়ে সওয়াল করত। তোমার নূরে পাহাড় জ্বলল, মুসা কেন জ্বলল না? আল্লাহ তোমার লীলা খেলা কেউ বুঝে কেউ বুঝে না। তুমি কাউকে রাখো 10 তলাতে, কাউকে রাখো গাছতলায়, মওলা তোমার লীলা খেলা। ঠিক কিনা হন না? মুসা আলাইহিস সালাম যে বছর হত্যা গরিবার হর, এ বছর ন মাতক, এ বছর জন্ম অইয়ে। এহন জন্ম অইয়ে দে না, ফেরউনে অর্ডার গরি দিয়ে দে, বনি ইসরাইলর ঘরর মইধ্যে প্রত্যেক ঘরে ঘরে একজন আর্মি সেনাবাহিনী থাকিবো, আর উগ্গা ধাত্রী থাকিবো, চেক গরিবো। কি গরিবো হন? চেক গরিবো। এহন আল্লায়, অনর ফেরউনে এত ফাহারাদার দিয়েরও আল্লায় দুনিয়াত মুসারে সৃষ্টি গইত্তো চাইয়ে দে, কি গরি ন ফারে, বাধা দিয়েরে রাখি ন ফারে। মুসা আলাইহিস সালাতু ওয়াস সালাম মার গর্ভত যেতে আছিল, মা একটু একটু ভয় গরের, ফাহারাদার চেক গরের, ধাত্রী আছে, সেনাবাহিনী আছে, কেন অইবো দে অবস্থা, কেন অইবো দে। আঁর কোলর জাদু যদি দুনিয়াত আইয়ে, এহন তো হত্যা গরি ফেলাইবো। কেন অইবো দে, ঠার ন ফার, বুঝি ন ফারের। মুসা আলাইহিস সালাম দুনিয়াত আইয়নর ফরে মা একটু একটু ভয় গরের। কিন্তু পৃথিবীর জমিনত সন্তান যে মার, পৃথিবীর জমিনত দুনিয়াত বেক্কিন ছাড়িত ফারে, হনো মায়ে কোলর সন্তান ছাড়িত ন ফারে। দুনিয়াত আইয়নর ফরেদি দুধ হাবায়, দুধ হাবাইরে নীল দরিয়ার ফাশে মুসা আলাইহিস সালামর বাড়ি। উগ্গুয়া বক্স বানাই, সিন্দুক বানাইয়েরে, এই সিন্দুকর মইধ্যে মুসা আলাইহিস সালাতু ওয়াস সালামরে রাখি দেই, দুধ হাবাইয়েরে রাখি দেই। রাখি দঅনর ফরদি দুধর বক্স অনর মুসা আলাইহিস সালাতু ওয়াস সালামরে বক্স ইবার রাখি দঅনর ফরদিয়েরে এক্কান রশি দিয়েরে বান্দিয়েরে আবার মানুষজন যাইলে আবার কোলর জাদুরে তুলিয়েরে মা দুধর বাড়ত্তুন দুধ হাবায়। একদিন ঘটনাক্রমে মুসা আলাইহিস সালাতু ওয়াস সালাম মায়ে দুধ হাবায়, অনর বক্সর মইধ্যে রাইক্কে দে রশি ইয়ান বাইনতে ভুলি গিয়ে গই। রশি বাইনতে ভুলি গিয়ে গই। হঠাৎ গরি মায়ে চোগর ফানি ফেলাই ফেলাই হান্দের। ও মা, কেন অইবো দে, আঁর কোলর জাদুরে বান্দিয়েরে গেলাম দে, রশি তো আঁত্তুন রাইত্তাম মনত নাই, এহন বাইয়েরে যার গই। পৃথিবীর জন্ম দঅনর হষ্ট পৃথিবীর জমিনত একমাত্র মা ছাড়া আর কিয় ন জানে। ঠিক না? হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম যেত্তে বাই বাই যার গই আল্লাহর হাছে, আল্লায় মুসা আলাইহিস সালাতু ওয়াস সালামর মার কলবর মইধ্যে এলহাম গরি দিয়ে দে। ও মুসার মা, ভয় ন গরিগো, ন ডরাইয়ো। সাগরেদি বাই বাই যার গই, তুঁই ফেরউনর ডরে, ফেরউনর ফাহারাদারর ডরে সাগরেদি বাই বাই যার গই দে, তুঁই কিল্লা ডরাই দো, ডরদ্দে, ভয় গরদ্দে? তোঁয়ার কোলর জাদুরে আঁই হদে তোঁয়ার কোলত ফেরত দিয়ুম। সাগরদি বাই দঅনর দায়িত্ব তোঁয়ার, কিন্তু মুসারে হেফাজত গরনর দায়িত্ব হার? ন মাতন কা, হার? আল্লার। সাগরদি বাই বাই যারগই। আল্লায় হদ্দে, ফেরঅনে ফারাদার দি, আর্মি সেনাবাহিনী দিয়েরে, বেড়িয়া দিয়েরে, ধাত্রী দিয়েরে চাইল দে মুসারে দুনিয়াত সৃষ্টি ন গরিবাল্লাই, মুসারে হত্যা গরিবাল্লাই। কিন্তু আমি আল্লায় চাইদ্দি মুসারে দুনিয়াত ফাটাই, ফেরঅনর রাজত্বর ইয়ান মুসার আতর মইধ্যে গছাই দিয়ুম। এমন সমত যে ফেরঅনে মানুষ হত্যা গরি গিয়ে দে মুসা আলাইহিস সালামর, অনর ফেরঅনে ক্ষমতা টিকাই রাখিবাল্লাই বনি ইসরাইলর সমস্ত মা-ফোয়া বেগ্গুনরে হত্যা গরি। আল্লাহ পাকর কুদরত বুঝন নান দায়, যে হত্যা গইত্তো চার, আল্লায় চাদ্দে বাদশার রাজ সিংহাসনত বই বই মুসা আলাইহিস সালাতু ওয়াস সালামে ঘরত লালন ফালন গরিবো। বাক্স ইবাত আরেক্কানদি তিয়াইত্তো আইত্তো, আরেক্কানদি যাইত্তো আইত্তো। আল্লাহ পাকে ঠিক জাগা মতে ফেরঅনর রাজভবনর হাছা হাইচ্চা যাইয়েরে বাক্স ইবা থিয়াই গিয়ে গই। এন সমর মইধ্যে মুসলমান জাতি, ফেরঅনর দাস দাসী হদুন আইয়েরে দেখেদ্দে উগ্গা বাক্স। বাক্স ইবা খুলিবাল্লাই ন চার, ডরার। লই যাইয়েরে ফেরঅনর রাজদরবারর মইধ্যে নিয়েরে যেত্তে নাকি লই গিয়ে, ইতারা খুলিবার সাহস ন গরের। সাহস ন গরনর ফরদ্দি ফেরঅনর বিবি আসিয়ারে ডাইক্কে, মা, সাগরর মইধ্যে উগ্গা বাক্স বাইস্যে দে, এডে কি আছে, কি মূল্যবান জিনিস আছে, আঁরা হইত ন ফারি। অনে এক্কানা তাড়াতাড়ি আইয়ন না, জিনিস এক্কানা খুলিবাল্লাই। এমন সমত বক্স ফেরঅনর বিবি আসিয়া যেত্তে খুলিল, দেখেদ্দে খুলনর ফোঁয়ারে ফোঁয়ারে দেখেদ্দে এন উগ্গা অপূর্ব সুন্দর ফোয়া, যিবা বিবি আসিয়ার চোগর মইধ্যে আর হনো দিন ন ফরে, সুবহানাল্লাহ। এন সমত খুলনর ফরদি দেখেদ্দে ফেরঅনর বিবিত্তুন আতিক্কা কেন এক্কান মায়া গিয়ই, দয়া গিয়ই। হারন যেই যুগত যেই নবী ফাটাইবো, এই যুগর নবী ইবা এই যুগর লাই শ্রেষ্ঠ নবী। খুলনর ফরে দেখেদ্দে মরদ ফোয়া, হত সুন্দর গোলাপ ফুলর মতো ফোয়া। তহন মুসা আলাইহিস সালামরে দেখি ফেরঅনর বিবি আসিয়াত্তুন দয়া আর মায়া আগিয়ে গই। আইয়নর ফরদ্দি দেখেদ্দে ফেরঅনরে ডাইক্কে, হদ্দে উগ্গা গোলাপ ফুলর মতো উগ্গা সুন্দর ফোয়া ফাই আইয়ে, তুঁই এক্কানা গরিয়েরে চঅ না। চঅনর ফরে হদ্দে নয়, ইবা কেন বনি ইসরাইলত্তুন জন্ম অইয়ে দে ফাল্লা, ইবারে হত্যা গরা ফরিবো। এন হঅনর ফোঁয়ারে ফোঁয়ারে বিবি আসিয়া হদ্দে, কুররাতু আইনিন লি ওয়া লাকা। অ ফেরঅন, তুঁই কি হইলা দে? দেখতে বেশি সুন্দর লাগেদ্দে না, না মহব্বত লাগেদ্দে না, না বেশি আন্তরিকতা লাগেদ্দে না, না? গোলাপ ফুলর মতো ফোয়া, ইবা চাইলে আঁরার চোখ ঠান্ডা অই যাগই, ইবারে আঁরা এক্কানা ফোয়া হিসাবে লালন ফালন গরি। ফেরঅনে চাইয়ে দে বনি ইসরাইলর সমস্ত সন্তান হত্যা গরিবাল্লাই। আল্লায় চাদ্দে বনি ইসরাইলত্তুন সন্তান জন্ম দি ফেরঅনর ঘরর মইধ্যে লালন ফালন গরিবো। এমন সমত সন্তান এহন ফোয়ারে দুধ দিয়া ফরের, দুধ হারগিন হাইবো? আল্লাহ পাকে নিষেধ গরি দিয়ে দে ফেরঅনর হনো ধাত্রীর দুধ যেত্তে নাকি মুসা আলাইহিস সালাতু ওয়াস সালাম ন হায়। সুবহানাল্লাহ ন হইবেন না? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা আল্লাহ, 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 লা ইলাহা আল্লাহ, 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 লা ইলাহা। সমস্ত ধাত্রী বেয়াগ্গুন তোয়ার। কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামর মায় নিজর উগ্গা মাইয়াফোয়া আছিল, মুসা আলাইহিস সালামর বইন। অ ঝি, আঁর ফোয়া তো কুলর জাদুরে সাগরত দি বাই দি। আঁত্তুন তো ফরানে বরদাশ ন অইয়ের, আঁর কুলর জাদু হন জাগাত যাই ঠরের, তুই এক্কানা সাগরর কিনারা কিনারা যাইয়েরে চা গই। হারন মায় যুদি যায়, মায় অধৈর্য যায়, আঁর কুলর জাদুর এডে বলে হই, বুক বেড়াই ধরি চোগর ফানি ফালাইবো না ন ফালাইবো। এতাল্লাই মা ন যার, মায়ে হদ্দে, অ ঝি তুই যা, আমার কুলর জাদু হন জাগাত যাই ঠরের, হনে তুলের, হন জাগাত তিয়া গরাই আঁরে হবি। মুসা আলাইহিস সালামর বইন ইবা দেখনর ফরে ইতারা কেন কেন গরের ইন বেয়াগ্গুন চার। কিন্তু মুসা আলাইহিস সালামর বইনে মুখ ন খোলের। কি ন খোলের? মুখ ন খোলের। কিন্তু হনিক্কার দুধর ভাঁড়ত মুসা আলাইহিস সালামে গাল ন দের, মুখ ন দের। হঠাৎ গরি মুসা আলাইহিস সালামর বইনে হদ্দে, তুঁয়ারারে এক্কান ফরামর্শ দিয়ুম দে না। ফোয়া লইয়েরে তুঁয়ারা বেশি ফেরেশানিত আছো, হনো ধাত্রীর দুধ ন হার, হনো ধাত্রীর দুধ ন হার। বাদশার বেয়াগ্গুনে ফেরেশান আছে, বাদশা ফেরেশান আছে, বাদশার বউও ফেরেশানিত আছে। এক কাম গরো, আঁই উগ্গা মাইয়াফোয়া দেহাই দিয়ুম না, মাইয়াফোয়া বেশি ভালা, হয়তো আঁত্তুন লাগেদ্দে মাইয়াফোয়া ইবা দুধ হাইবো। হয়তো মাইয়াফোয়া ইবা এ হতা ন হর, সরাসরি হই ন দের, কিন্তু আঁত্তুন লাগেদ্দে মাইয়াফোয়া বেশি ভালা, দুধ হাইবো ফান লাগে। হদ্দে তুঁই কেন জানো? হদ্দে নয়, অনরা বেয়াগ্গুন ফেরেশানিত আছন। এ হতাল্লাই এক্কান ফরামর্শ দিদ্দেরি। ইবার হাঁছে এক্কানা লই যও না। তহন বেয়াগ্গুনে ফরামর্শ গরি এন সমর মইধ্যে লগি লই যাইয়েরে দেখেদ্দে মুসা আলাইহিস সালামর মারে দঅনর ফোঁয়ারে ফোঁয়ারে বলে মুসা আলাইহিস সালাম দুধর ভাঁড়ত্তুন দুধ হা শুরু গরি দিয়ে। হন এবারা। এদুক্কুন ধাত্রী দিয়ে দে একজন ধাত্রী দুধ ন হায়। কিয়া পয়গাম্বরর গালর মইধ্যে বেইমান অলর দুধ ফেডত যাইত ফারিবো নে? ফারিবো নে? আল্লাহ তো মানা গরি দিয়ে। লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তহন মুসা আলাইহিস সালামর মাত্তুন যেত্তে দুধ হার, পৃথিবীর মা হদ্দে ইবার ফাল্লাত আর কিয়রে দিবো আছে? মা বাফর ফাল্লাত থিয়া গরাইবাল্লাই পৃথিবীত হনো মানুষ আছে? নাই। যে মার এক ফোঁটা দুধর দাম পৃথিবীত হনো কিয় দিত ন, হনো ছেলে সন্তানে দিত ন ফারিবো। এই বুড়া হালে মা বাফ ইবারে আঁই অনে বাদ ন দি। ঠিক কিনা হন না? মায়ের এক ধার দুধের দাম, কাটিয়া গায়ের চাম। মায়ের এক ধার দুধের দাম, কাটিয়া গায়ের চাম। ফাফুস বানাইল ঋণের শোধ হবে না আমার মাগো। এমন দরদি ভাবে কেউ হবে না আমার মাগো। ঠিক কিনা হন চাই? মার এক ফোঁটা দুধর দাম দিবার ক্ষমতা কারও আছে? নাই। যেই সমত মায় অনর দুধর ভাঁড়ত্তুন দুধ হাবাই হাবাই 2 বছর, 2.5 বছর লালন ফালন গরি, যেই সমত অনে হানা হাই ন ফারি গেলান দে মায়, হানা ন হন দে মাত্তু ফেট ফুরি মা চোগর ফানি ফেলাইল, এই সমত মায় হান্দিল, অনে ভাত ন হন দে। আর বুড়া হালে মা বাফ হান্দে দে ভাত ন দর দে। ঠিক কিনা হন না, ন মাতন কা? মায় বুড়া হালে চোগে ন দেখে, বাফ চোগে ন দেখে। ইলিম্মে সানি বউ ফোয়া লইয়েরে হর মা বাফরে ন দে। কিয়া ন দে? হদে চোগে ন দেকে, কেডা বাজিবো। ঠিক কিনা হঅ না? ফোয়াগ্গো একদিন বলে মারে, বউ যেত্তে ন দে, বাফ, ফোয়ায় হদ্দে, আঁর মার, আঁত্তুন হাবা ফরিবো, আঁর মাত্তু ইলিম মাছ বলে হাইতো মনে হর। কেডা বাছি বাছিয়েরে মারে হাবার। হতন বাদে মা চোগর ফানি ছারি দি। ফোয়ায় ফুসার গরেদ্দে, মা, পৃথিবীর জমিনত দুনিয়াত বেগ্গুনরে হষ্ট দিল মা, অনরে আঁই হষ্ট দিত ন ফারিয়ুম। অনে 10 মাস 10 দিন ফেডত রাইক্কন দে মা, একদিনর হষ্ট পৃথিবীর জমিনত হনে কেউ ফরিশোধ গরিত ন ফারিবো। ও মা, অনে কিয়ল্লা হাইনতে লাইগ্গন দে? অ ফুত, হান্দি দে কিয়ল্লা হইত ফারন না? তুই এক সময় ছোডা হালে আছিলি দে, এন সময় মধ্যে আঁই ইলিম মাছ আন্নিলাম দে, কেডা বাছি বাছি তোরে হাবাইলাম, অ ফুত, আজিয়া আঁরে হাবদ্দে, আঁত্তুন হলিজা ঠান্ডা অই গিয়ে গই, অ ফুত, আঁত্তুন তোরে বাইল্লা হালে হাবাইলাম দে ইয়ান মনত ফরি গিয়ে দে, আঁত্তুন চোক ফাড়ি উইট্টে দে, আঁই হান্দির দে। মা বাফরে দোয়া গরিবেল্লাই হোয়া ফরিবো না? পৃথিবীর জমিনত মা বাফরে দোয়া গরিবেল্লাই হোয়া ন ফরে? ফোয়ার ছেলে সন্তানর আচার ব্যবহারে মা বাফ খুশি অই যাইবোই। জমিনর মধ্যে মা বাফ খুশি রাখিলে, মা বাফ খুশি রাখিলে আসমানর মালিক, আরশর মালিক, আরশর মধ্যে আল্লাহ খুশি হয়ে যাবে। জমিনত মা বাফ রাজি, আসমানত ন মাতন কা আল্লাহ। ফির বড় না মা বাফ বড়? নেতা বড় না মা বাফ বড়? নেতার ফিছনে সময় দি, ফিরর ফিছনে ঘুরি, মা বাফর ফিছনে ঘুরিবেল্লা রাজি? হন আছো আরো? জুদা অই যাইলে হদে আঁর মা বাফরে ফালা বাদ দঅ। কি বাদ দঅ? কি বাদ? বাদ মাইস্যা যার গই। মা বাফে 10 ফোয়ারে দুয়া মা বাফে ফাইল্লে, 10 ফোয়ায় দুয়া মা বাফ ফাইল ন ফারে। ঠিক কিনা হন না? হনদ্দিন মা বাফে এ হতা হইয়ে না, মায় 10 মাস ফেডত রাইক্কে দে, আঁই বেশি বাড়ি, বেশি হষ্ট অইয়্যি, আঁই 10 মাস ফেডত রাখি ন ফাইল্লুম, আঁর সরাসরি ফেডত্তু হাডি বাইর গরি ফেলাই দি। হইয়ে না? বাফে হইয়ে না? আঁই 10 ফোয়া লালন ফালন গরি। তো অনে দাঁকে ফালা ভাত খাবায়। অনত্তুন আঁত্তু হন আছিল দে অ মা, আঁর দরজা অনল্লাই সব সময় খোলা। বাফরে হন আছিল দে, অ বাফ, আঁত্তু ফোয়া এহন চারগো আছে, তোঁয়ারা দুইজন অইয়্যো দে, আঁত্তুন আর ফোয়া দুয়া আছে, আঁই মনে গরির দে, আঁর দরজা তোঁয়ারাল্লা সব সময় খোলা, কিন্তু অইন্য ভাই অলে ডাকিলে যাইবা, নইলে আল্লাহ রহমতর দরজা খোলা রাখিবো, রিজিকর দরজা খোলা রাখিবো। আল্লাহ পাক অনর আয়, অনর আয় ইনকামর মধ্যে বরকত দান গরিবো। সুবহানাল্লাহ ন হইবান না? মা বাফর বুড়া হষ্ট দর, ইনকামর বরকত নাই, রিজিকর দরজা তঙ্গিস, ঠিক কিনা হঅ না? মুসা আলাইহিস সালাতু ওয়াস সালামর মা দুধ যেত্তে হার, এন সময় দে তারা এরে অনর ফেরউনত্তুন ফক্কত্তুন মানুষ গেইল দে, উনে যাইয়েরে হঅদ্দে, মাইয়াফুয়া ইবা দুধত্তুন হার, হদে ইবারে এক্কেনা ডাকিয়েরে লইয়্যো। কি লইয়্যো? ডাকিয়েরে লইয়্যো। ইবা আইয়নর ফরদ্দি হর রাজার ফক্কত্তুন, আঁরার ফেরউনর, অনর বাদশার ফক্কত্তুন অনরে থাকিবার ব্যবস্থা অইবো, হানা ফিনার ব্যবস্থা অইবো। প্রয়োজনে যেদিগ্গিন চঅ, এদিগ্গিন দিয়ুম, তারফরও এডে ফেরউনর অনর গণভবনত থাক। এসায়া। যিবারে মারি ফেলাই বুলি, যিবার ক্ষমতা টিকাই রাখিবল্লাই যেতুক্কুন মানুষ মারি ফেলাইয়্যিল, ইবারে লালন ফালন গরেদ্দে হনে? ইন হার খেলা? ন মাতো কা, হার খেলা? নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা। সকাল বেলার রাজা রে তুই দুপুর প্রজা হইয়া। ঠিক কিনা? বাজি, কিয়র ক্ষমতা, কিয়র অহংকার দেহাই দে? সম্পদর, দলর ক্ষমতা। এক্কানা অহংকার আইলে কবরস্থানত ঘুরি আইবা। আঁত্তু বলে বউত ক্ষমতা আছিল, কবরস্থানত শুই থাইক্কি। আঁত্তু বলে বউত ফইসাওয়ালা, কবরস্থানত শুই থাইক্কি। আঁত্তু বলে বউত ধন সম্পদওয়ালা, কবরস্থানত শুই থাইক্কি দে। আজি 30 বছর এহর শব্দ হইত ন ফার দে ভাই অল, অনরা আল্লাহকে দোয়া গরিও। ঠিক কিনা হঅ না? ক্ষমতার মালিক একমাত্র হন? বাংলাদেশ আগর মতো বাংলাদেশ। এই 16 বছর দুইয়ান হতা আছিল, এক্কান অইলদে মুক্তিযোদ্ধা বনাম রাজাকার। ঠিক কিনা হঅ না? 71-র আগে আঁরা অনে জন্ম উদ্দা নয়, আঁরারে রাজাকার বানাইয়ের কি? মাথাত টুপি থাকিলে, দাড়ি থাকিলে তে রাজাকার। ঠিক কিনা হঅ না? এহন রাজাকার, রাজাকার আর সময় আর নাই। এহন রাজাকার, রাজাকার আর চলবে? আগামীর দেশ বাংলাদেশ, ইসলামের বাংলাদেশ। আগামীর বাংলাদেশ, কোরআনের বাংলাদেশ। আগামীর সংসদে এই দেশের আলেম ওলামা সংসদ পরিচালনা করবে ইনশাআল্লাহ, ঠিক কিনা হঅ? মালিক হন? ক্ষমতা দনর মালিক হন? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও জগতর মানুষ, এ হতা বুঝাইতাম চাইয়ি দে, মুসা আলাইহিস সালামরে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুসা আলাইহিস সালাতু ওয়াস সালামরে মারিবাল্লাই যেদুগ্গুন বনি ইসরাইলর মানুষ মারি ফেলাইল, যিবার হারনে এদুগ্গুন সন্তান হইত্যা গইল্লো। সন্তান ইবা লালন ফালন অদ্দে হার ঘরত? ন মাতন কা, হার ঘরত? ইন হার খেলা? আল্লার খেলা। বন্দা, ক্ষমতা লই এত বাড়াবাড়ি ন গরিস, এত বাড়াবাড়ি ন গরিস। রাজাকার, রাজাকার যারারে হইয়ো, ইতারা পাকিস্তান কেউ ন যায়। যারারে অনর ইন্ডিয়ার দালাল হইয়ো, উন বিয়াগ্গুন ইন্ডিয়া গেইয়ই, ঠিক কিনা? খেলা হবে, খেলা হবে হইল দুন, খেলার মাঠত এহন আর ফা ন যার। মালিক ইনর, ইন ঘুরাইয়ে দে মালিক ইবা হন? আল্লার উঅর বিশ্বাস যারাত্তুন আছে, ইতারা হন, আঁরা এহন খেলার লাই তৈয়ার আছি, মাঠর মধ্যে আঁরা আছি, তোঁয়ারা খেলা হাইবার লাই আইয়ো, আঁরা তৈয়ার আছি, ঠিক কিনা? এই দেশ ইয়ান বাংলাদেশ, ইসলামর বাংলাদেশ, কোরআনর বাংলাদেশ, বারুলিয়ার বাংলাদেশ, মুসলমানর দেশ, মসজিদর দেশ, ফুরহানিয়ার দেশ, হেফজহানার দেশ। এই দেশ ইয়ান নাস্তিকর দেশ নয়, এই দেশ ইয়ান অনর মুরতাদর দেশ নয়, এই দেশ ইয়ান মুসলমানর দেশ, ঠিক কিনা? এই মুসা আলাইহিস সালাতু ওয়াস সালাম লালন ফালন অইয়্যে দে হডে হন? ফেরাউনর ঘরত। অবাজি, সময় শেষ। এর ফরদি মুসা আলাইহিস সালামরে আল্লায় লালন ফালন গরি, মুসা আলাইহিস সালাম যেঁত্তে এক্কানা যুবক অইয়্যে, জোয়ান অইয়্যে, এন সময় মধ্যে মুসা আলাইহিস সালাম একদিন বাইরে যাইতে যাইতে দেখেদ্দে হদুন দুয়া মানুষে হইজ্জা বাইজ্জে। উগ্গা বনি ইসরাইল আর উগ্গা কিবতি বংশর। মুসা আলাইহিস সালাম এক্কানা তোতা দে আছিল, তোতা, অর্থাৎ তোতাই তো আর কি। তোতা দে এক ঘটনা আছিল, অর্থাৎ মুসা আলাইহিস সালামরে যেঁত্তে নাকি অনর ফেরাউনরে, ফেরাউনে আদর গরে দে, ঠাস গরি বাঁতে যেঁত্তে উগ্গা চোয়ার মারি দিল, হদে অ মারি কেনে, আঁর দুশমন। আল্লাহ সতর্কবাণী গরি দে, ঠার ন ফাদে। ঠিক কিনা হঅ না? ফরীক্ষা গরিবার লাই বিবি আসিয়ারে হদ্দে, ইবা কেন আঁর দেশ হারি লইবো দে ফাল্লা, ইতে কেন আঁর দেশ হারি লইবো দে ফাল্লা, ইতারে মারি ফেলা ফরিবো। হদ্দে অনে কি হইতা লাইগ্গন, গুরা মাসুম বাইচ্চা, ইবা ইন চিনে নাকি? হদ্দে ইবারে এক্কা ফরীক্ষা গর দে, এক হাদি স্বর্ণ দঅ, আর এক হাদি উনর হইলা দঅ চাই। ছোড বাইচ্চা তো, আতিক্কা উনর হইলার ইক্কা আত দে, আল্লাহ পাকে হইয়্যে দে, অ জিবরিল, এক্কা তাড়াতাড়ি যা, আত্তান ফিরাই দিয়েরে, এক্কান উনর হইলার ইক্কা দিতে হঅ গই। উইক্কা স্বর্ণর ইক্কা দিলে মাত্র ইতে সন্দেহ গরিবো। সুবহানাল্লাহ হন না। উনর হইলা লইয়েরে গালর ভুতরে, যার হারনে যাইয়ের কি? তোতা। গোস্সাওয়ালা মানুষ আছিল তো। হইজ্জা বাইজ্জে দে দিয়্যে টুসি। হারে, কিবতি বংশর ইবারে। এই কুকুশি মারা গিয়ে। এক্কু খুশিয়ে? হন্ডা মারা? এহন মুসা আলাইহিস সালাম মাইরগে দে কি মরি যাইবল্লাই, নাকি এনে বিচার গরিগে দে? এনে বিচার গরিগে দে, মরি যাইবল্লাই ন। এন সমত মুসা আলাইহিস সালাম হদ্দে, আল্লাহ, আঁই তো মারগেলাম দে, ইতে মরি যাইবল্লাই নয়, আঁই তো এক্কান বিচার গরিগেলাম দে। আল্লাহ আঁরে মাফ গরি দো, আল্লাহ আঁরে মাফ গরি দো। অ বাজি হন চাই, একজন মানুষে অনিচ্ছাভাবে মারা গিয়ে দে ইয়ানল্লাই আল্লাহর হাঁছে মারা, আল্লাহর হাঁছে মাফ চাইলান। অ বাজি, গরম ফানি ঢালিয়েরে মারিগিয়ো দে, এদুগ্গুন মানুষ মারি ফেলাইয়ো দে 16 বছরত। কিয়ামতর ময়দানত কিয়ার বুক খালি গরিগিয়ো, আর কিয়ার ফোয়ারে এতিম বানাইলা, আর কিয়ার বউ মাইয়াফোয়ারে অনর বিধবা বানাইলা। হালিয়ে কিয়ামতর ময়দানত ইতারা বেগ্গুন যদি বাদী অই, কিয়ামতর ময়দানত আল্লাহর দরবারত বিচার দেই, অনর আল্লাহর দরবারত কাঠগড়ার মইধ্যে তোঁয়ারারে আসামি বানাই, একজন খুনিও তো বাঁচি ন ফারিবা, ঠিক কিনা হঅ? পলাতক অইত ফারিবা, কিন্তু বিচার একদিন হবে বাংলার জমিনে, ঠিক কিনা হঅ? এই দেশত ইসলাম কায়েম অন, আঁরা হনে হনে চাই, জোড়া হাত তুলি আল্লাহর হাঁছে সাক্ষী গরি। আল্লাহ কবুল গরক, আমিন হঅ। ভাই, আঁরা মুসলমান, ইয়ে মুসলমানর দেশ। এহন মারি যেত্তে ফেলাইয়ে, ঘটনাক্রমে আরেক দিন না, ওই যিবা বনি ইসরাইলর মানুষ আছিল, ইবা হদ্দে কিত্তি মানুষ আরেগ্গুয়া হইজ্জা ফাইছে। এহন মুসা আলাইহিস সালাম তো মাথা লড়ি গিয়ে দে, কিরে, হালিয়ো বাইজ্জো যে তুই ইতাল্লা হইজ্জে, আজিয়ো কি তুই বাইজ্জো, তোর ভিতরে দোষ তোর আছে। এন হঅনর ফরে ফরে বনি ইসরাইলর মানুষ ইবা হদ্দে, অনে গত হালি মানুষ উগ্গা মারি ফেলাই দিবা, ঠিক আঁরেও কি মারি ফেলাইবেন না? এসাইয়া। এন হঅনর ফরে ফরে উইতেও মারে কিত্তি মানুষর গত হালি মানুষ মারিগে দে ইবা তো মুসায় মারিগে দে না। দুঁরি দুঁরি যাইয়েরে হডে হইয়ো? ফেরউনর দরবারত। ফেরউনর দরবারত হইয়ো। হঅনর ফরদি মুসা আলাইহিস সালামর উগ্গুয়া, মুসা আলাইহিস সালামরে ভালোবাসা দে এন্ডিক্কা উগ্গুয়া মানুষ তাড়াতাড়ি আইয়েরে হদ্দে, মুসা, অনে যন গই, এ দেশত্তু যন গই, অনরে ফেরউনে মারি ফেলাইবো। কি মারি ফেলাইবো? হন না ফেরউনে? হদুন আছে দে নাস্তিক গোয়েন্দা, আর হদুন আছে দে মানুষর শান্তি চাদে গোয়েন্দা। ঠিক কিনা হঅ না? 16 বছর যুন গোয়েন্দা আছিল, উন বিয়াগ্গুন অনরা আঁরা নাস্তিক গোয়েন্দা, যুন মুসলমান ইসলামধারী মানুষরে নির্যাতন গরিগিয়ে, ঠিক কিনা হঅ? ভাই বন্ধু অল, আঁরা মুসলমান, মুসলমান হিসাবে জীবন যাপন গরা ফরিবো। ঠিক কিনা হঅ না? মুসলমান হিসাবে জীবন যাপন গরিলে কোরআন এবং হাদিস লাগিবো। কোরআন এদ্দে হাদিসর বিকল্প হনো ব্যবস্থা নাই। আঁরা কোরআন লইয়েরে মইত্তো চাই, আঁরা ইসলাম নিয়েরে মইত্তো চাই, ঠিক কিনা বলেন? বউত লম্বা ইতিহাস। কিন্তু যুগ যুগ ধরি, হন না যুগ যুগ ধরি, ফেরউন আইস্যে গেইয়ই, নাম নিশানও নাই। আবু জেহেল আইস্যে গেইয়ই, নাম নিশানও নাই। নমরুদ আইস্যে গেইয়ই, কিন্তু নাম নিশানও নাই। কিন্তু মুসা দুনিয়াত্তে গেইয়ে, মুসার উত্তরসূরি আছে। ইব্রাহিম দুনিয়াত্তুন গেইয়ে, ইব্রাহিমর উত্তরসূরি আছে। হোসাইন দুনিয়াত্তুন গেইয়ে, হোসাইনর উত্তরসূরি আছে। আমাদের মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তু গিয়ে, ইতারার উত্তরসূরি আছে। এই দ্বীন নিয়ে, কোরআন নিয়ে, ইসলাম নিয়ে বাঁচতে চাই, ঠিক কিনা বলেন? আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। IUB media.